జై శ్రీరామ్. అందరికీ నమస్తే. ఒక మనిషికి విద్య ఎంత అవసరమో వినయ విధేయతలు కూడా అంతే అవసరం. దాని గురించి ఒక చిన్న కథ చెప్పుకుందామా? ఒకనాడు మండు వేసవిలో మిట్ట మధ్యాహ్నం ఒక కుగ్రామానికి చేరుకున్నాడు. ఎవరు? కాళిదాసు. బాగా దాహం వేయడంతో కాళిదాసు ఒక గుడిసె దగ్గరికి వెళ్ళి, అమ్మా, నాకు చాలా దాహంగా ఉంది, కొన్ని నీళ్ళు ఇవ్వు అని అడుగుతాడు. అప్పుడు ఆ గుడిసెలో నుంచి ఒక పెద్ద ఆవిడ బయటికి వస్తుంది. ఆమె, నాయనా, మీరెవరు, ఎక్కడి నుంచి వస్తున్నారు అని అడుగుతుంది. అప్పుడు కాళిదాసు ఎంతో అహంకారంతో, నేనెవరో తెలియదా? నేను తెలియకపోవడం ఏమిటి? నేను ఒక పెద్ద పండితుణ్ణి, ఎవరిని అడిగినా చెబుతారు అని అంటాడు అహంకారంతో. ఆ మాటలు విన్న ఆ పెద్ద ఆవిడ నవ్వి, మీరు అసత్యం ఆడుతున్నారు. మీరంత గొప్పవారైతే ప్రపంచంలో బలవంతులు ఇద్దరున్నారు, వారెవరో చెప్పండి చూద్దాం అంటుంది. కాళిదాసు కాసేపు ఆలోచించి, నాకు తెలియదు, గొంతు ఎండిపోతుంది, ముందు కాసిని నీళ్ళు ఇవ్వండమ్మా అని బతిమిలాడుకుంటాడు. అప్పుడు ఆ పెద్దావిడ దానికి ఆ క్వశ్చన్కి ఆన్సర్ చేస్తుంది. ఈ ప్రపంచంలో ఇద్దరు బలవంతులున్నారు, వారే ఆకలి, దప్పిక. ఇప్పుడు చెప్పండి మీరెవరో అని మళ్ళీ అడుగుతుంది ఆ పెద్ద ఆవిడ. ఈసారి నేను బాటసారిని అంటాడు కాళిదాసు. అయితే ఈ లోకంలో అలసిపోకుండా సంచరించే ఇద్దరు బాటసారులున్నారు, వారెవరో చెప్పు అని ప్రశ్నిస్తుంది ఆమె. అప్పుడు కాళిదాసు తెల్లముఖం పెట్టి, అమ్మా, నాకు తెలియదు, నాకు కొంచెం దాహంగా ఉంది, నీళ్ళు ఇవ్వండి, లేకపోతే నేను చనిపోయేలా ఉన్నాను అని ప్రాధేయపడతాడు కాళిదాసు. ఆమె ఆన్సర్ చేస్తుంది, ఈ ప్రపంచంలో బాటసారులు ఇద్దరున్నారు, వాళ్ళెవరో తెలుసా? సూర్యచంద్రులు అని చెప్తుంది. ఇప్పుడు చెప్పండి మీరెవరో, నీళ్లు ఇస్తాను అని అంటుంది. కాళిదాసు దీనంగా, నేను అతిథిని అని బదులిస్తాడు. మీరు మళ్ళీ అసత్యం చెప్తున్నారు, ఈ సృష్టిలో ఇద్దరు అతిథులున్నారు అంటుంది. వారెవరు? ఒకటి ధనం, రెండవది యవ్వనం. అవి ఎప్పుడు వస్తాయో, ఎప్పుడు పోతాయో, ఎంతకాలం ఉంటాయో ఎవ్వరికీ తెలియదు అని ఆ పెద్దావిడ కాళిదాసుకు సమాధానం చెప్తుంది. కాళిదాసు, నా సహనానికి పరీక్ష తర్వాత చేద్దురు, ముందు నీళ్ళు ఇవ్వండి అని వేడుకుంటాడు. పెద్దావిడ ఇలా అంటుంది, ఈ ప్రపంచంలో ఇద్దరు సహనశీలులు ఉన్నారు, వారెవరో సెలవు ఇవ్వగలరా అని అంటుంది. బిక్కముఖంతో కాళిదాసు, నాకు తెలియదు అంటాడు. ఆ పెద్దావిడ చెప్తుందన్నమాట, ఒకటి భూమి, రెండు వృక్షం అని తెలియచేస్తుంది. కాళిదాసు బిక్కముఖం వేస్తారు. ఇప్పుడెవరో చెప్పండి మీరు, నేను నీకు నీళ్ళు ఇస్తాను అని చెప్తుంది. ఓపిక నశించిన కాళిదాసు, నేను మూర్ఖుడను, ఈ మూర్ఖుడికి కాసిన నీళ్ళు ఇవ్వండి అని చెప్పేసి మళ్ళీ బతిమిలాడతారు. ఇప్పుడు కూడా మీరు అసత్యం చెప్తున్నారు అని జవాబిస్తుంది. ఆ అవ్వ నవ్వుతూ, ఇది అసత్యమే, ఈ రాజ్యంలో ఇద్దరు మూర్ఖులున్నారు. ఒకరు ఈ రాజ్యాన్ని పాలించే రాజు, అర్హత లేకున్నా ప్రజల మీద పెత్తనం చెలాయిస్తున్నాడు. రెండవవాడు ఆ రాజు మెప్పు కోసం అసత్యవాక్యాలు చెప్పే పండితుడు అని అంటుంది. ఆ జవాబుతో కాళిదాసుకు కనువిప్పు కలుగుతుంది. ఆ అవ్వ కాళ్ల మీద పడి క్షమాపణలు కోరతాడు. అప్పుడు ఆ అవ్వ సరస్వతీదేవిగా సాక్షాత్కారమిస్తుంది. నాయనా, విద్యతో వినయం వృద్ధి చెందాలి, అహంకారం కాదు. కీర్తి ప్రతిష్టలు మాయలో పడి నీ బుద్ధిని సరిచేయడానికే నేను నీకు ఈ పరీక్షను పెట్టాను అని చెప్పి తనకి దాహం తీరుస్తుంది. విద్య, అధికారం, ధనబలంతో మనిషికి అహంకారం పెరగకుండా
చూసుకోవాలి. వినయ విధేయతలే మనకు అలంకారాలుగా ఉండాలి. థ్యాంక్ యూ సాయిరామ్.